안녕하십니까. 주말농장 멋쟁이 농부입니다. 오늘은 2023년 9월 17일 일요일입니다. 오전 지금 시간이 11시 35분을 지나고 있네요. 오늘은 택배 작업을 하고 있어요. 지난주에 선별 작업을 다 끝내서 그동안 미뤄왔던 택배 포장 작업을 하고 있습니다. 올해 홍로는 그야말로 힘든 한 해였어요. 역대급이었죠. 그래도 뭐 어떡하겠습니까. 자연이 준 선물 소중히 다뤄서 하나하나 포장하고 있어요. 물량도 없고 우리 집사람이 하나하나 정성껏 담고 있어요. 비가 너무 많이 오니 이 이놈의 사과가 남아날 수가 있어야죠. 있는 사과도 뭐 좀 힘든 단계입니다. 그나마 좀 홍로가 끝나고 이제 부사가 남았는데 그 부사만이라도 좀 잘 됐으면 좋겠는데 뭐 가수원 가보니 한숨만 나옵니다. 여보 빠이빠이. 자, 이상 주말농장 멋쟁이 농부였습니다. 네, 감사합니다.